ކުޅުދުއްފުށީ ޖަލުގެ ޔުނިޓް 11 ބަންދުކޮށްފަ ތިއްބާ ޔުނިޓުން ނުކުމެ، ޖަލު ބަލަހައްޓަން ހުރި ގާޑުންނަށް ހަމަލާދީ ރަހީނުކުރި މީހުންގެ މައްޗަށް ޓެރަރިޒަމް ކުށް ސާބިތު ނުވާކަމަށް ކްރިމިނަލް ކޯޓުން ނިންމައިފި. ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދު މިނިވަން ކުރުމަށް އިދިކޮޅު ފަރާތްތަކުން ކުރަމުން ގެންދާ މަސައްކަތާ ރައީސް ނަޝީދުގެ މައްސަލާގަ އެންމެ ފަހުގެ މައުލޫމާތު ބޭރުގެ ގައުމުތަކަށް ދީފި. ރައީސްކަމުގެ މަގާމަށް އެންމެ ގާބިލް ބޭފުޅަކީ މެޑަމް ފާތުން ކަމަށް ތިމަރަފުށީ ދާއިރާގެ މެމްބަރު މުހައްމަދު މުސްތަފާ ވިދާޅުވެއްޖެ. ރިޔާސީ ލޯންޗްކޮޅުގެ ހާދިސާއާ ގުޅިގެން ގައުމަށް ޣައްދާރުވި ކަމުގެ ތުހުމަތުގަ ހައްޔަރުކޮށްފައިވާ ކުރީގެ ނާއިބް ރައީސް އަޙްމަދު އަދީބަށް މީހަކު މެރިކަމުގެ ތުހުމަތުކޮށް، މަރަށް ހުކުމް ކޮށްފާނެ ކަމަށް އިޝާރާތެއް އެމަނިކުފާނުގެ ގާނޫނީ ވަކީލް ހުސެން ޝަމީމް ދެއްވައިފި.